దేశం నలుమూలల ఐపీఎల్ ఎప్పుడెప్పుడు అని చెప్పి ఎదురు చూసే అభిమానులు కోకోళ్ళే ఉన్నారండి. నిజంగానే క్రికెట్కి భారతదేశం ఎంతో ఆదరిస్తుందండి. అలాగే ప్రపంచ దేశాలు కూడా కావచ్చు. అలాంటిది ఐపీఎల్ సీజన్ 2024 అనేది మనకి త్వరలోనే స్టార్ట్ అయిపోతుంది అనమాట. ఆటగాళ్ళ వేలం అనేది చాలా ఆసక్తికరమైనటువంటి అంశాలని మనకి తెలియజేస్తుంది. ఆస్ట్రేలియన్ ఆటగాడు స్టాక్స్ని కలకత్తా టీం అనుకుంటా 24 కోట్ల రూపాయలు కొనుగోలు చేసినట్టు మనకు తెలుస్తుంది. అలాగే కమిన్స్ కావచ్చు, వార్నర్ కావచ్చు. అంటే విదేశీ ఆటగాళ్ళ పట్ల మన టీమ్స్ ఏవైతే ఉన్నాయో ఐపీఎల్ టీమ్స్ ఇవి చాలా చాలా మక్కువ అనేవి చూపిస్తున్నాయి. నాకు ఒకటే అనిపిస్తుందండి, మన దేశ వాళ్ళే ఆటగాళ్ళకి కుదవలేదు. చాలామంది యంగ్స్టర్స్ ఉన్నారు. అందరినీ కూడా దాదాపు ఐపీఎల్ ఎంకరేజ్ చేస్తూనే ఉంటుంది. కాకపోతే ఏంటంటే టీం కూర్పులో భాగంగా ఎక్కువ అట్రాక్ట్ చేయడం కోసం కావచ్చు, విదేశీ ఆటగాళ్ళని ముఖ్యంగా సౌత్ ఆఫ్రికా ఆటగాళ్ళకి, ఆస్ట్రేలియన్ ఆటగాళ్ళకైతే ఎక్కడ లేని డిమాండ్ ఉందండి బాబు. నిజంగానే మరి నాకు ఒక్కటి విషయం అర్థం కాదు, మరి ఇంత పెట్టి కొన్నప్పుడు ఆటగాళ్ళు ఏమన్నా టెన్షన్కి లోన్ అవుతారా? దట్ ఈస్ ద క్వశ్చన్. ఏమో మరి, ఎందుకంటే నన్ను ఇంత పెట్టుకున్నారు, నేను ఎక్కువ న్యాయం చేయాలి అలా ఏమైనా ఉంటుందా? రెండోది, ఇంకా ఐపీఎల్ వేలంలో చాలా ఆసక్తికరమైన విషయం ఏంటంటే నాకు తెలిసింది, బ్యాట్స్మెన్స్ కంటే బౌలర్స్కి ఎక్కువ అమౌంట్ ఇవ్వడానికి చాలా టీమ్స్ అనేవి ముందుకు వస్తున్నాయని చెప్పి మనకు తెలిసిందండి. అలాగే ఐపీఎల్ టీంలో మనకి ఎక్కువ కనిపించే ఆటగాళ్ళు ఇంగ్లాండ్ ఆటగాళ్ళు, తర్వాత ఆస్ట్రేలియా, తర్వాత కొంతమంది వెస్టిండీస్ ఆటగాళ్ళు ఉన్నట్టున్నారు. వెస్టిండీస్ ఆటగాడు క్రిస్ గేల్ గురించి మీకు చెప్పాలండి. ఐపీఎల్ తొలి నాళ్ళల్లో అసలు విపరీతమైన ఆటతో ఆకట్టుకున్నాడు. ఆయన బ్యాటింగ్కి వచ్చాడంటే దంచుడు అన్నట్టు ఉండేది ఆట. ఆ విధమైనటువంటి ఆట తీరుతో ఆకట్టుకున్నటువంటి క్రిస్ గేల్కి ఒకసారి కొన్ని టీమ్స్, బెంగళూరు టీం అనుకుంటే, ఎక్కువ అమౌంట్ పే చేసి కొనుగోలు చేశారు. ఆ గేమ్లో నేను చూశాను, అతని ప్రతిభ ఒక 2 మ్యాచెస్లో బాగుంది, కానీ మిగతా మ్యాచెస్లో అంత బాగుందని అడిగితే అనిపించలేదు. సరే, ఏదేమైనప్పటికీ మంచి యువ ఆటగాళ్ళని ప్రోత్సహిస్తున్నటువంటి ఐపీఎల్, అలాగే మనందరికీ కూడా ఎంటర్టైన్మెంట్ ఇస్తున్నటువంటి ఐపీఎల్కి జేజేలు చెప్పాల్సిందే. నిజంగా అన్ని మ్యాచ్లు ఏ ఫిక్సింగ్ అని చాలామంది అంటుంటారండి, కానీ నేనైతే నమ్మను. నేను ఈరోజు కూడా చూశాను, ఆ మ్యాచెస్ కొంచెం ఫిక్స్ ఉంటాయండి అని చెప్పి కొంతమంది క్యాజువల్గా అనడం, ఇవన్నీ కూడా చేశాను. ఏదైనా ఈ ఇండియన్ ప్లేయర్స్ కూడా చాలా గట్టి ప్లేయర్స్ ఉన్నారండి. హార్దిక్ పాండ్యా, కేఎల్ రాహుల్, రోహిత్ జీ ఒకళ్ళ అండి, రోహిత్ శర్మ, విరాట్ కోహ్లీ ఒకళ్ళ అండి, చాలామంది. కాబట్టి చూడాలి ఈసారి విన్నర్ ఎవరు అవుతారో. లాస్ట్ టైం విన్నర్ ఎవరో గుర్తుందా అండి? గుజరాత్ టీం కదా, అంతేనా? నేను తప్పు చెప్పానా? సరే, ఏమైనా క్రికెట్ గురించి మాట్లాడుతూనే ఉన్నాం. అయితే ఇంకొకటి, మన బాయ్స్ నిన్న సెకండ్ వన్డేలో దక్షిణాఫ్రికా మీద ఓడిపోయారు. అక్కడ నేను చెప్పాను కదండి, మెయిన్ ఆటగాళ్ళ కంటే పిచ్చెస్ అనేవి ఎక్కువ ప్లే చేస్తాయి అక్కడ. రియల్లీ ఐఎమ్ సేయింగ్, చాలా తక్కువ స్కోర్లు